내 인생에 필요 없는 두 가지. 유령 작가와 내가 써줄게. 대신 조건이 있어. 여자가 작가님 사랑해요. 나타나 버렸다. 낡은 타자기에서 시작된 사랑의 기적. 앤틱 로맨스 시카고 타자기. 나 스타 작가 한세주야. 근데 글이 안 써져. 내가 써줄게. 대신 조건이 있어. 조건이 뭔데? 그와의 은밀한 거래가 시작되었다. 앤틱 로맨스 시카고 타자기. 전 작가님 넘버원 팬이에요. 작가님 사랑해요. 꺼져. 오늘부터 난 네 안티. 이 여자를 내 안티로 만들지 말았어야 했다. 앤틱 로맨스 시카고 타자기. 나 유령 작가 유진호. 내가 써줄게. 대신 조건이 있어. 조건이 뭔데? 그녀의 연애를 방해해줘. 그의 은밀한 제안이 달콤하게 들려왔다. 앤틱 로맨스 시카고 타자기. 즐거움엔 끝이 없다. TVN